뭐 흙바닥일 수도 있고 거기다가 놓고서 뭐 차를 나가야 되고 뭐 내가 입구가 막히면 안 된다는 거지. 내가 걸어 다녀야 되는데 입구가 막히면 안 된다고 그러고 저기 한적한데 공터에다가 쏟아달라는 거지. 근데 제가 보기에는 어차피 제가 옮겨드리는 것도 아니고 네네. 고객이 움직여야 되는데 그 한 5걸음 10걸음을 더 걸어야 되는 건지 다시 한번 물어보죠 일부러. 그냥 제 생각엔 여기다가는 안 되고 여기다가 부리실 거면 요 가까운 데다가 부리는 게 낫다. 적합한 장소도 추천을 이렇게 해주시는구나. 한 번 더 물어봐요. 그래서 이상하면